장대비 시이민숙 낭송파동에 쏟아져 꽂히는 화살들이다. 먹구름 뒤에 숨어서 얼마나 펴르고 있었던가. 집중적인 호응은 쑥대밭을 만들 기세다. 암울한 그림자 드리우니 끓어오르는 대지에 분노했나. 한 맺힌 사연들을 쏟아내고 있다. 온 거리 티덮은 장대비는 물풍선이다. 아스팔트 위에 곤두박질 치는 물풍선이 펑펑 터진 뒤 튕겨오르며 크고 작은 동그라미를 그려 놓는다. 그 소리와 모양은 벼르고 있던 한 맺힌 화살들을 평정심으로 물풍선 되어 둥글게 살아보라며 장대비는 시원하게 소리친다. 아스팔트 위에 아스팔트 위에 아스팔트 위에